보통 소리를 좁게 내라고 하면 고음으로 갈수록 소리가 얇고 약해지거든, 초보자들은. 하압의 길이도 중요한데 이제 기본적으로 사람들이 펌핑을 시키는 힘이 약하면 약해질 수밖에 없어. 하 그러면서 점점 목이 짜이기 시작하고. 그래서 처음에는 강한 호흡을 계속 써가지고 뭐 개호흡부터 해가지고 계속 호흡 연습을 하는 게 뱉어주는 힘을 일러주기 위해서 이제 우리가 하는 거란 말이죠. 그럼 내가 좁게 냈을 때 하면서 이제 약해졌더니 힘을 압을 주면서 올라가는 거야. 여기서부터 이제 일단 하압에서부터 컨트롤이 돼서 올라가야 돼요.